Welcome to the Bird Media. నేను మీ పవన్ కృష్ణమూర్తి. On December 28, 2025 at around 11:25 a.m. smoke was seen rising from the area. Soon after, the family got the news that a fire had broken out. Munmun Payeng rushed to the site with a few others, only to witness trees engulfed in flames, bird nests burning, eggs destroyed, and a small animal trapped in the fire. With no outside help, they fought the fire using whatever they had. After hours of effort, flames were finally brought under control by around 2:30 p.m. However, by then the damage had already been done. In just a few hours, land that had taken years to grow turned black and silent. While neither Jadav Payeng nor his family has directly named any individual or group, many people believe that was not an accident and suspect it to be a case of erosion. For a long time, there have been complaints about illegal sand mining near Brahmaputra river belt from the number 2 embankment and Kokilamuk to the number 8 embankment. People familiar with the situation say the sand mining is being run by a local operator who is believed to have the support an outsider once linked to similar activities. Although the official permission in that the person name was cancelled earlier, the work is said to be going on quietly through other means. Locals also claim that dozens of dumpers owned by a businessman living in Kuwait move the sand every day starting as early as 3 a.m. ఏంటి ఏదో చదివి పెట్టావు, అడవి తగలబడింది, ఇసుక ఎత్తుకెళ్ళారంటున్నారు కదా. ఇదేమి చిన్న విషయం కాదండి. మంచి చేసే వాళ్ళందరినీ ముంచేయడం మనకు అలవాటే కదా. మనం కూడా పెద్ద పట్టించుకోం, వ్యవస్థలు కూడా ఎలాగో పట్టించుకో. ఎందుకంటే ఈ జాదవ్ పాయింగ్ ఎవరో తెలుసా? పద్మశ్రీ జాదవ్ పాయింగ్, ద ఫారెస్ట్ మ్యాన్ ఆఫ్ ఇండియా. 40 ఏళ్ల నుంచి 1360 ఎకరాలలో, కనీసం ప్రభుత్వానికి కూడా తెలియదు, బారన్ ల్యాండ్స్లో, కనీసం తొండలు కూడా గుడ్లు పెట్టనటువంటి ల్యాండ్లో ఈరోజు ఎన్నో స్పీసెస్ ప్రశాంతంగా జీవితం గడుపుతున్నాయి. ఎన్నో రకాల పక్షి జాతులు వాటికి అక్కడ ఆవాసంగా మారింది ఆ మానవ నిర్మిత అడవి. 40 ఏళ్ల కష్టం, 40 ఏళ్ల కష్టం కేవలం కొన్ని గంటల వ్యవధిలో, 11 గంటల 25 నిమిషాలకి మొదలై 2 గంటల 30 నిమిషాల లోపల దాదాపుగా పచ్చటి నేల నల్లగా మారిపోయింది. ఎవరు సపోర్ట్ కూడా చేయలేదు మంటలార్పడానికి. బయట నుంచి ఎటువంటి సపోర్ట్ రాలేదు, ప్రభుత్వం నుంచి ఫైర్ ఇంజిన్స్ కానీ ఇంకోటి కానీ ఏది రాలేదు. బట్ ఆఫ్టర్ దట్ ఇన్వెస్టిగేషన్కి వెళ్ళారని అంటున్నారు, కానీ ఇప్పటిదాకా దాని మీద ఎటువంటి చర్యలు తీసుకోలేదు. వర్షాకాలం వచ్చినప్పుడు బ్రహ్మపుత్ర నది నుంచి వచ్చేటువంటి వరదతో ఇసుక అంతా కూడా ఆ ఏరియాలో మేట వేసుకుపోతుంది. ఇసుక చాలా మంచిదే. సో దాంతో ఆ ఇసుకని ఎట్టి పరిస్థితుల్లోనూ తవ్వుకుని వెళ్ళిపోవాల్సిందే. కానీ ఇక్కడ ఈ అడవి అనేది అడ్డం ఉంది. ఏం చేశారు? అడవిని నరుక్కుంటూ వెళ్ళారు అనుకోండి, ఆటోమేటిక్గా తెలిసిపోద్ది. అదే తగలబెట్టేస్తే తెలియదు కదా. ఒక బీడీయో సిగరెట్టో ఆ ఆకుల్లో పడేశారు, అయిపోయింది అంతే. చెప్పొచ్చు ఈజీగా. ఏంటంటే ఏముంది, సమ్మర్లో చెట్టు కొమ్మ రాసుకుని మంటలు పుట్టట్లేదా, అడవిలో చూడట్లేదా? సాక్ష్యాధారం ఉండదు, నిప్పెట్టేశారు. 40 ఏళ్ల పాటు అస్సాంలో మాజులీ ద్వీపానికి చెందిన జాదవ్ పాయింగ్ 1979లో ఆయన 16 ఏళ్ల వయసులో బ్రహ్మపుత్ర నది ఒడ్డిన వేల సంఖ్యలో పాములు చనిపోయి ఉండడం చూశారు. విపరీతమైన ఎండలు, చెట్లు లేకపోవడమే దానికి కారణమని తెలుసుకుని మనసు కలిచిపేసింది. అక్కడ చెట్టు నాటామని అటవీ శాఖను కోరగా అక్కడ ఏమీ మొలవదు, కావాలంటే నువ్వే నాటుకో అని సమాధానం చెప్పారు, ఎగతాళి చేశారు. ఆ మాటను సవాల్గా తీసుకున్న జాదవ్ ప్రతిరోజు అక్కడ మొక్కలు నాటడం ప్రారంభించారు. ఎవరూ సహాయం చేయకపోయినా 40 ఏళ్ల పాటుగా ప్రతిరోజు మొక్కలు నాటుతూనే ఉన్నారు. నీళ్లు లేని చోట కుండలకు రంధ్రాలు చేసి చుక్క నీరందేలా ఏర్పాటు చేశారు. ఒక అద్భుతం ఆవిష్కరించారు. ఆయన కష్టం వృధా పోలేదు. ఒకప్పుడు ఎడారిలో ఉన్న ఆ ప్రదేశం నేడు 1360 ఎకరాల దట్టమైన అడవిగా మారింది. దీన్నే మొలాయ్ ఫారెస్ట్ అని కూడా పిలుస్తారు. ఈ అడవి ఇప్పుడు వందలాది ఏనుగులు, బెంగాల్ టైగర్లు, ఖడ్గమృగాలు మరియు పక్షులకు నిలయంగా మారింది. 2008 వరకు అటవీ శాఖకి కూడా ఇక్కడ ఇంత పెద్ద అడవి ఉంది అన్న విషయం తెలీదు. 2015లో పద్మశ్రీ అవార్డు ఇచ్చారు. 2025 వచ్చేసరికి ఆ అడవిని తగలబెట్టారు. ఎవరు నేరస్తులు, ఎవరు చర్యలు తీసుకోవాలి? దీని మీద మీ అభిప్రాయాన్ని కామెంట్స్ రూపంలో తెలియచేయండి. చూస్తూనే ఉండండి ది బర్డ్ మీడియా.